ఆంజనేయం నమో దివ్యకాయం నమో వాయుపుత్రం నమో సూర్యమిత్రం నమో నిఖిల రక్షాకరం రుద్రరూపం నమో మారుతిం రామదూతం నమామి నమో వానరేశం నమో దివ్యభాసం నమో వజ్రదేహం నమో బ్రహ్మతేజం నమో శత్రుసంహారకం వజ్రకాయం నమో మారుతిం రామదూతం నమామి నమో ఆంజనేయం నమో దివ్యకాయం నమో వాయుపుత్రం నమో సూర్యమిత్రం నమో నిఖిల రక్షాకరం రుద్రరూపం నమో మారుతిం రామదూతం నమామి నమో వానరేశం నమో దివ్యభాసం నమో వజ్రదేహం నమో బ్రహ్మతేజం నమో శత్రుసంహారకం వజ్రకాయం నమో మారుతిం రామదూతం నమామి శ్రీ ఆంజనేయం నమస్తే ప్రసన్నాంజనేయం నమస్తే శ్రీ ఆంజనేయం నమస్తే ప్రసన్నాంజనేయం నమస్తే నమో వానరేంద్రం నమో విశ్వపాలం నమో విశ్వమోదం నమో దేవశూరం నమో గగన సంచారితం పవనతనయం నమో మారుతిం రామదూతం నమామి నమో రామదాసం నమో భక్తపాలం నమో ఈశ్వరాంశం నమో లోకవీరం నమో భక్తచింతామణిం గదాపాణిం నమో మారుతిం రామదూతం నమామి నమో వానరేంద్రం నమో విశ్వపాలం నమో విశ్వమోదం నమో దేవశూరం నమో గగన సంచారితం పవనతనయం నమో మారుతిం రామదూతం నమామి నమో రామదాసం నమో భక్తపాలం నమో ఈశ్వరాంశం నమో లోకవీరం నమో భక్తచింతామణిం గదాపాణిం నమో మారుతిం రామదూతం నమామి శ్రీ ఆంజనేయం నమస్తే ప్రసన్నాంజనేయం నమస్తే శ్రీ ఆంజనేయం నమస్తే శ్రేష్టం నమో మారుతిం రామదూతం నమామి నమో కామరూపం నమో రుద్రరూపం నమో వాయుతనయం నమో భక్తవరదాయకం ఆత్మవాసం నమో మారుతిం రామదూతం నమామి నమో పాపనాశం నమో వాదాత్మజం వానరయూధముఖ్యం ಶ್ರೀರಾಮದೂತಂ ಶಿರಸಾನಪಾಮಿ ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ ಬಾಲಾಂಜನೇಯ ದೇವರ ಸನ್ನಿಧಾನದಲ್ಲಿ ನಾವು ವಿಶೇಷವಾಗಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ಳುವುದು ಅನೇಕ ವರ್ಷಗಳಿಂದ ನಾವು ಆರಾಧನೆ ಮಾಡಿಕೊಂಡು ಬಂದಂತಹ ಆ ವಿಗ್ರಹವು ಆಲಯವು ಜೀರ್ಣವಾದಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ಅದನ್ನೆಲ್ಲವನ್ನು ಜೀರ್ಣೋದ್ಧಾರ ಮಾಡಬೇಕೆಂದು ಹೇಳುವಂತಹ ಸಂಕಲ್ಪದೊಂದಿಗೆ ಕ್ಷೇತ್ರದಲ್ಲಿ ಅನುಜ್ಞಾಕಲಶ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಬಾಲಾಲಯದಲ್ಲಿ ಬಾಲಬಿಂಬ ರೂಪದಲ್ಲಿ ಬಾಲಾಂಜನೇಯ ಸ್ವಾಮಿಯನ್ನು ಪ್ರತಿಷ್ಠೆ ಮಾಡಿ ಇಷ್ಟು ಸಮಯ ನಾವು ಆರಾಧನೆ ಮಾಡಿಕೊಂಡಿದ್ದೆವು. ಈಗ ಮೂಲ ಗರ್ಭಗೃಹವು ಅದು ಶಿಲಾಮಯವಾಗಿ ಪುನರ್ನಿರ್ಮಾಣಗೊಂಡಿದೆ. ಅದೇ ರೀತಿಯಾಗಿ ಶಿಲಾಮಯವಾದಂತಹ ಮೂಲ ಪ್ರತಿಮೆಯನ್ನು ಮೂಲ ವಿಗ್ರಹವನ್ನು ನಿರ್ಮಾಣ ಮಾಡಿದ್ದೇವೆ. ಆದ್ದರಿಂದ ಬಾಲಬಿಂಬದಲ್ಲಿರುವಂತಹ ಚೈತನ್ಯವನ್ನು
ಸಂಹಾರತ್ವ ಹೋಮ ಕಲಶಾಭಿಷೇಕವನ್ನು ಮಾಡಿ ಅದನ್ನು ಸಂಕೋಚಗೊಳಿಸಿ ಜೀವಕಲಶಕ್ಕೆ ದೇವರ ಚೈತನ್ಯವನ್ನು ಉದ್ವಾಸನೆ ಮಾಡುವುದು. ಅದೇ ರೀತಿಯಾಗಿ ಪ್ರಾಚೀನ ಬ್ರಹ್ಮದಲ್ಲಿ ಇರಬಹುದಾದಂತಹ ದೇವತಾ ಚೈತನ್ಯವನ್ನು ಜೀವಕುಂಭಕ್ಕೆ ಉದ್ವಾಸನೆ ಮಾಡಿ ಆ ಜೀವಕುಂಭವನ್ನು ಇವತ್ತಿನ ದಿವಸದಲ್ಲಿ ಅಧಿವಾಸ ಮಾಡುವುದು. ಹಾಗೆ ಮೂಲ ಬಿಂಬವನ್ನು ಬಿಂಬಶುದ್ಧಿ ಇತ್ಯಾದಿಗಳನ್ನು ಶುದ್ಧೀಕರಿಸಿ ಅಧಿವಾಸ ಮಾಡಿ ನಾಳೆ ಆ ಜೀವಕಲಶವನ್ನು ಮೂಲಬಿಂಬಕ್ಕೆ ಅಭಿಷೇಕ ಮಾಡುವುದರ ಮುಖೇನವಾಗಿ ಆ ಚೈತನ್ಯವನ್ನು ಮೂಲಬಿಂಬಕ್ಕೆ ಪ್ರತ್ಯಾಯೋಜನೆ ಮಾಡುವುದು. ಇಷ್ಟೆಲ್ಲ ಕಾರ್ಯಭಾಗಗಳನ್ನು ಆಗಮಶಾಸ್ತ್ರೋಕ್ತ ರೀತಿಯ ನಾವು ಮಾಡಲಿಕ್ಕೆ ಹೊರಟಿದ್ದೇವೆ. చిరంజీవం నమో విశ్వపూజ్యం నమో శత్రునాశనకరం ధీరరూపం నమో మారుతిం రామదూతం నమో దేవదేవం నమో భక్తరత్నం నమో అభయవరదం నమో పంచవదనం నమో శుభమంగళం ఆంజనేయం నమో మారుతిం రామదూతం నమామి. श्रीयाञ्जनेयं नमस्ते प्रसन्नाञ्जनेयं नमस्ते श्रीयाञ्जनेयं नमस्ते प्रसन्नाञ्जनेयं नमस्ते నమో ఆంజనేయం నమో దివ్యకాయం నమో వాయుపుత్రం నమో సూర్యమిత్రం నమో నిఖిల రక్షాకరం రుద్రరూపం నమో మారుతిం రామదూతం నమామి. నమో వానరేశం నమో దివ్యభాసం నమో వజ్రదేహం నమో బ్రహ్మతేజం నమో శత్రు సంహారకం వజ్రకాయం నమో మారుతిం రామదూతం నమామి. నమో ఆంజనేయం నమో దివ్యకాయం నమో వాయుపుత్రం నమో సూర్యమిత్రం నమో నిఖిల రక్షాకరం రుద్రరూపం నమో మారుతిం రామదూతం నమామి. నమో వానరేశం నమో దివ్యభాసం నమో వజ్రదేహం నమో బ్రహ్మతేజం నమో శత్రు సంహారకం వజ్రకాయం నమో మారుతిం రామదూతం నమామి. श्रीयाञ्जनेयं नमस्ते प्रसन्नाञ्जनेयं नमस्ते श्रीयाञ्जनेयं नमस्ते प्रसन्नाञ्जनेयं नमस्ते నమో భక్తపాలం నమో ఈశ్వరాంశం
నమో పాపనాశం నమో సుప్రకాశం నమో వేదసారం నమో నిర్వికారం నమో నిఖిల సంపూజితం దేవశ్రేష్టం నమో మారుతిం రామదూతం నమామి నమో కామరూపం నమో రౌద్రరూపం నమో వాయుతనయం నమో వానరాగ్రం నమో భక్తవరదాయకం